พ่อสิพาลงไปเบิ่งนาเพิ่นนะ โอ้ย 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 สัตว์โดเขาไปผู้ใด คือบ่เด้ เป็นตาซอดนำอยู่บ่นี่ ฮึบ ไป นี่เบิ่งนาก่อน เดี๋ยวสิว่าโม่ เดี๋ยวสิว่าโม่วะ เดี๋ยวสิลงไปส่องเบิ่งนาเนาะ สองไฮ่นี่บ่ได้ดำพี่น้อง มันงามโพด มันเป็นตะไบก็เลยบ่ได้ดำเนาะป้า สิลงไปเบิ่งเขาในนาเนาะ ยังบ่ได้มาเบิ่งจักเทื่อพี่น้อง มีแต่กาย เออ เตอ เห็นเขียวเนาะ เอ้ย ที่แล้วได้จักสอบเพาะ 50 ปลาย มันเสียไฮ่ใหญ่สองไฮ่ครับ อ๋อ จาก 50 สอบเลย นาบ่อ้อยนะ มาฮอดพี้พี่น้อง นี่เขตดินนะ มาฮอดหลักฮั้วเขาเจ้านี่ นี่แม่นเบิดนี่ สามไฮ่นี่ แล้วก็ลงมาตามไฮ่นี่มาเนาะ ป๊าดโธ่ เต้า เขางามอีหลีว่ะ ไม่ อันนี้ โอ้ แม่นความพ่อใหญ่ไส้อีหลีเด้นี่ โตบ่งามนั่น คือมีหญ้า พวกบ่มีหญ้าคืองามเลย อ๋อ กอใหญ่งามอีหลีนะ งาม งามกว่าดำ งามกว่าดำอีหลี ป๊าดโธ่พี่น้องมื้อนี้ สั่งได้ เหมือนพอดี พอดีเนาะ มัน เออ หว่านงามว่ะ หว่านพอดีเลย อย่าคือหว่าน โอ้ อย่าคือดำนี่เนาะ หว่านแนวใดนี่คือเสมองามแท้ บ่ธรรมดา แสดงว่าฝีมือการหว่าน เออ เป็นไงพ่อ เหมือนบ่ มีพรเล่นหว่าน ไฮ่นี่นะของเขาเจ้าแม่นบ่พ่อ เออ เขาดำเลย นาดำ ของเขานี่ อันนี้ไฮ่นี่นาเฮานี่พี่น้องนี่ ตามนี่ โอ้ เบิ่งติ เลยแอวแล้วเขาไปยืน เลยแอวแล้ว อันนี้ได้จากของเฮาตินี่ แม่น เออ หว่านแต่เหมือนดำว่ะ อย่าคือดำนี่แม่เบิ่งนะ ป๊าดโธ่ ปลาบ่วะ ปลา งาม งามปีนี้ งามคนละเรื่องเลยกับดำ งามกว่าดำหลาย ข้อยว่าได้หลายกว่า สมอีพ่อเว้า สิได้ 80 สอบ 90 สอบพุ้นจัก มันบ่ได้หว่าน แต่ เออ คล้ายๆดำ แต่ถี่ดำถี่กว่าดำ อันนี้นะหว่านบ่นี่ หว่าน มันคือดำวะ ฮะ หว่านเบิดนี่แหละ หว่านแล้วมันคือดำแท้จ้ะ มันคือดำ มันคือเป็นร่อง เป็นร่องคือดำนาแท้วะ มันพอดีเด้ เออ หว่านแม่นเว้ย อันนี้พอได้หว่านนี่ เขตนาบอยฮอดไฮ่นี่ แล้วก็ลงไปนี่พี่น้องนี่ เพียง ไปเบิ่งนาไฮ่ใหญ่ นาไฮ่ใหญ่ อันนี้นาสิเป็นข้าวเจ้าแม่นบ่อีพ่อใส่นี่ ข้าวเจ้า น่ะ แก่เลยเด้ อื้อหือ ข้าวเจ้าใส่จักตาเหาะ ไฮ่เดียวนี่ เออ พอกินแล้วเนาะ ปีที่แล้วแปดกระสอบนะ งาม บอยเคยเฮ็ดนะ นาไฮ่ใหญ่นะ ดำนะ ได้อยู่ 30 สอบ 30 กว่าสอบ หม่องมันอันเป็นเดิ่น ป๊าดโธ่ ปีนี้เฮ็ดแต่ว่าปีละงาม ใหญ่พร้อม เก็บน้ำไว้เลยพี่น้อง เพราะว่ามันใหญ่เลยเด้เขา เด้เขาเจ้า บ่ให้หญ้าขึ้นอีก มีน้ำเก็บแล้วนี่ สบายแล้ว บ่มีหญ้าแล้วนี่ บ่มีเลย มีหน่อยเดียวมันก็บ่ทันแล้ว นี่นาบอยปีนี้เด้อพี่น้อง ปี 2026 นี่ โอ้ ยอมรับว่างามปีนี้ โอ้ สวยสวย บ่ได้โม้ แสดงว่า พ่อน่ะ บ่ ไม่ได้โม้ เบิ่งของเขากับของเฮาเนี่ย นี่หว่านคือกัน ทำไมมันเป็นสภาพงี้ บ่ได้ขายหญ้า เออ ปล่อยธรรมชาติ หว่านทีหลังเด้ อันนี้หว่านก่อน อันนี้หว่านก่อน อันนี้ข้าวเจ้าพี่น้อง นี่เบิ่งกกก็ฮู้ พ่อฮู้อยู่ ข้าวเจ้าพันธุ์เก่านะ ตัวเฮามาเอานำเจ้านะ เออ คนละเรื่องเลย เพราะไปใส่นาอยู่พุ้นนะ ขี้ร้าย ขี้ร้าย เนี่ย อยู่นี่ เป็นเม็ดน้อยอยู่ แต่ว่ามันขี้ร้าย มันแฉะ มันบ่เหนียว บ่หอม คือ เออ ใส่อยู่พี้แหม อันนี้คือว่างามบ่ คนละเรื่องเลย อย่าคือคนละพันธุ์เลย เฮาก็เลยบ่ใส่แล้วบัดนี้ ก็เลย มันเป็นนำนา บ่ได้เกี่ยวกับข้าวงามบ่งาม บ่ได้ขายหญ้านี่ ธรรมชาติล้วน ข้อยอยากให้ทุกคนมาซิมเบิ่งข้าวเจ้าข้อยนี่พี่น้อง เม็ดมันสิน้อยดอก น้อยๆ ครึ่งหนึ่งของเม็ดอันข้าวเจ้าปกติ อันนี้เอามา หอม เอามาแต่ไสก็พอ ไทยแลนด์ มาแต่ไทย มันสิหอมแล้วก็นุ่มแล้วก็บ่แฉะพี่น้อง หอมมันนี่ นาไฮ่ใหญ่นี่หว่าน หว่านจอมนี่ หว่านจ๋อมนี่ ตัวนี้หว่านทีหลัง มันไถบ่ได้ ไถบ่ได้อันนี้ หว่านจ๋อมเลยนี่นะ หว่านจ๋อมคาน้ำเลย เออ นี่คาน้ำเลย แต่ว่าผลงานก็คือว่าโอเคเนี่ย ปีที่แล้ว ไข่กว่าปีแล้ว ปีแล้วนี่แทบสิบ่ได้เข้า ตัวนี้บ่ได้ดึงได้สองไฮ่นี่ ถ้าแม่นสองไฮ่นี่ดึงปีที่แล้วได้เข้า อันนี้สองไฮ่นี่ก็ล่อไปหลาย หลาย หลายสอบ ปกติเนี่ยเฮาดำนา 10 สอบ นาเฮา นาดำน่ะได้ย้อนนาไฮ่ใหญ่สามไฮ่นี่ได้ คันนาไฮ่ใหญ่นี่บ่ได้เรื่อง อันนี้ สามไฮ่ประมาณ 60 สอบ งาม แม่น สามไฮ่ ประมาณ 60 สอบ ไข่กว่าปีแล้ว เออ สาเหตุที่มันบ่งามคือพี่น้อง บ่ นาบ่ มันเป็นนาบุ่มนาทามเลย อีพ่อละหว่านจ๋อมคาน้ำ มันไถบ่ได้ อันนี้มันตาย มันตายได้นี่บ่ได้สาบ แม่น มันตาย คือธรรมชาติแล้วแนวใดก็แนวนั้นเลยนี่ ปีนี้บ่ได้ แม่น มีเวลามาสาบ แม่น แม่น ปล่อยไปเลย ไข่อยู่ เออ มันไถบ่ได้ มันเป็นดินดากพี่น้อง สิเล่าให้ฟัง สมัยบ่อยไถเฮ็ดนากับอีพ่อนะ คันมันนาเฮานี่มีน้ำน้อยหนึ่งนี่ไถบ่ได้พี่น้อง มันเลิกไปเบิดนำรถไถเลย มันเลิกไปเป็นแผ่นไปนั่นล่ะ เนาะพ่อ ไถบ่ได้เป็นแผ่นๆ แม่น ปีนบุบบุบบุบ แม่น รถดินดากมันไปเลิกเป็นแผ่นเป็นเวิ้งออกเป็นแผ่นเลยนะพี่น้อง ไปนำคิงรถเบิด ก็เลยไถบ่ได้เนาะ ก็เลยปะนี่ เออ ก็เลยปะละหว่านจ๋อมเอาบัดนี้ เออ เขาจะซ้ำคนอื่นแล้วนี่มันก็เลยนี่ นอกจากว่าเพราะให้รถไถใหญ่มาไถ เออ แม่น รถไถน้อยเฮาบ่ได้ดอก บอกเขาจะเริ่มต้นละเฮ็ดมันก่อนโลด แบบนั้นก็ฝนมาแล้วมันไถได้ลุยก่อนโลด ตัวนี้ หากก็ต้องยากระวังเอาแหละ ถ้าไถบ่ได้ก็ปะ เห็นบ่คือไฮ่นั่นนะ ปีนั้นบ่อยไฮ่นะจนได้ถิ่มพี่น้อง มันไถบ่ได้เด้ มันติดคิง ถิ่ม พวกนั้นก็บ่ธรรมดาได้นี่ เออ เคยได้เฮ็ดนาไปนำแหละ ฝนตกปีใดบ่อันนั้นน่ะ น้ำพอดีมีกระเทินน่ะ มันติดคิงแล้วก็ถิ่ม ก็หว่านคือกัน หว่าน นาดินทรายดินดากนี่ข้อดีข้อเสียต่างกันพี่น้อง หว่านแต่เขาลง คือนาบ่อยนี่บ่มีคำว่าแข็ง มีแต่ลุบอย่างเดียว มีแต่ดำสบาย คาดมื้อนี้มื้ออื่นมื้อฮือดำได้เนาะ แล้วเลย แม่น อ่อนสบาย มันเป็นตม เป็นดินดาก ส่วนหลายบ่จ้างคนงานก็มีแต่คาดไว้นี่แหละ ไถไว้คาดไว้มื้อนี้แล้วก็จ้างมื้ออื่นจังซี่เด้ บ่ได้คือทางนั้นเด้ ทางนั้นมันคาดบ่ได้เนาะ ด้านดินทราย แต่ว่าด้านดินทรายข้อดีคือมันไถง่าย ไถง่าย คาดง่าย คาดรอบเดียวก็แจบ คือนาดินดากบ่อยนี่คาดอยู่สามสี่รอบห้ารอบพุ้นเด้ สิแจบ เพื่อให้มันสิแตก แห้งแล้วแห้งดำคัก เจ็บมือ โอ้ ปีนี้ไข่กว่าเก่าหลาย นาไฮ่ใหญ่ โอ้ ยังเฮายังว่าโอเคอยู่เด้พ่อ เหมือนหว่าน เอ้ย เหมือนดำ เสียดายแต่ว่ามันอยากอันน้ำอยากท่วมมันโพด น้ำมันอันนั้นโพด มันเลย มันเลย มันโพด มันอยากตาย มันอยากเหลือง ที่จริงคันแม่นเฮาเปล่งน้ำออกได้ เปล่งตลอดได้ให้หมดอ่ะ บ่ได้อัดเลย บ่ นาเฮามันลุบ มันลุบ มันเปล่งไปส่ำหนึ่งแล้วมันก็ย้อนคืน ให้หมดเลย โอ้ ปลาได้หมด จับ นี่ ให้มันเปล่งตลอด อันนี้ก็แม่นพี่น้อง นาบ่อยเนาะ เขตมานี่ อ้อมขึ้นติดห้องต้อนเฮาล่ะ หลายคนจำได้อีกบ่พี่น้อง นาบ่อยบ่ได้มารีวิวให้หลาย แต่เฮิงล่ะ ไฮ่นี่งามเนาะ ปีที่แล้วสองไฮ่น่ะ เฮาว่าได้หลายกว่าดำเฮาว่า เออ ไฮ่นี่นะจังได๋ก็ได้หลายกว่าดำ เบิ่งกกมันน่ะ มันถี่หาเนาะ ได้หลายคิด เออ งามอีหลีพี่น้องเบิ่ง เบิ่งสิให้เบิ่งมุมกว้าง มุมไกลเนาะ ไคกว่าปีแล้วอยู่บ่อยว่า ไคกว่าหลาย ปีแล้วนี่บ่อยมาตัดข้าวใส่พ่อจนบอกว่าให้ลาวจูงงัวมากินซะข้าวนะ คนละเรื่อง เออ คนละเรื่อง เป็นไง มันหนังคนละเรื่อง โอ้ เยี่ยมเลย ไป ย่างไปเบิ่งต้อนเฮาแล้วก็โง่ขึ้นมาหาเถียงเฮา คักอีหลีว่ะ ไฮ่ได้บ่มีหญ้าคือคัก สบาย พ่อใหญ่ไซสบายแล้วพี่น้อง เฮ็ดนาสบาย บ่ได้ยากหลายคน สบาย บ่ต้องยากอันพี่น้องปานใด เออ บ่ได้ยากพี่น้องมาดำซอย บ้านน้อยก็ยังยากพี่น้อง อันนี้หัวโพนอยู่ พอเฮ็ดตัดถิ่มเลย อันนี้มันงามโพด มันใกล้โพนแล้วมันงามเลย เกี่ยวออก บ่จูดน้ำมันน่ะ จูดอันนี้เอาตอลงแล้วจูด มันละเป็นอันนั้นเลยบาด แล้วมันใหม่ เออ มันใหม่ ผมจะจูดแต่จะลุ่มมัน เออ มันเขียวงามบาด จริงๆ มันห่างได้ แต่ว่ากอมันใหญ่ เห็นบ่น่ะ กอใหญ่อีหลีเบิ่งนี่ โอ้ มาแตกเป็นเม็ดเดียว นี่ไง เม็ดเดียว มันแตกกอ ฟอ ห่วงได้ 10 ปลายห่วงครับ ปาโต กอใหญ่งามอีหลี โอ้ย เห็นข้าวงามแล้วก็สะออนพี่น้อง หมด หมด เนี่ย โอ้ คักๆ เพราะสมโม่อยู่ บ่สมไข่อยู่ดอก เกือบแม่นโม่ บ่ได้โม่ปานใด บ่ได้โม่บัดนี้ ผ่าน ปีนี้ ถือว่าผ่านเลย ค่อยพัฒนาขึ้นไปเรื่อยๆ เนาะ ปีแรกก็สมปีแรก ปีที่สองมาถือว่าก้าวกระโดดไปแฮงพี่น้อง ปีแรกนี่ถือว่าบ่ผ่านเนาะ ถือว่าขี้ร้ายเลยแหละ ปีนี้ถือว่าโอเคเนาะ งามแต่ไฮ่งามปีที่แล้ว แทบบ่ได้นะ ปีแล้วนี่ได้แต่พอได้กิน แล้วไปตัดมันอีก แถมไปตัดอีก ปีนี้บ่ได้ตัดเลยแม่นบ่ เอา ปะเลยซะ บ่อนใดมันถี่ก็จั่งตัดให้ ก็สูง เลือกเอาคันอยากตัดก็ บ่ตัดเบิด อันนี้มันเข้าพันธุ์เตี้ย มันเตี้ย นี่พันธุ์เตี้ยนี่ มันบ่แม่นเข้าพันธุ์สูง มันเข้า 11 เนาะ มันเตี้ย แม่น คันเข้าอันสูงมันสูงแล้วนี่ เออ โดน ตอนเฮาบ่มีปีนี้ ยังบ่ทัน ยังบ่ได้เฮ็ดบ่ เฮ็ดบ่อนเก่านี่ เออ มันเฮ็ดอยู่หม่องเก่านี่ แต่แยงเนาะ ส่ำสิเอากะปูนะครับว่า คันแบบนี้ก็กะปู อยากกินก็กินไปโลดนี่ เออ บ่ได้ มันหน้าหว่าน หว่านชิทีๆ เนาะ เพราะ มันก็บ่อยากคือกัน มันอิ่มบ่หรือแนวใด บัดหน้าดำน่ะ เที่ยวแต่มาซ่อมกับอีพ่อนะ ตะกี้พี่น้อง กะปูมันกินเนาะพ่อ เออ มาซ่อมกับอีพ่อนี่ พี่ได้จื่อพี่น้อง นี่ไฮ่นี่ นี่ มาซ่อม 80 มัด ซ่อมนาน่ะ ซ่อมดำนา ดำตั้งแต่มื้ออื่นเสร็จ มื้ออื่นมันกิน ดำแล้วมื้ออื่นเสร็จเบิดจนถิ่มเนาะ กะปูมันแห้งมากได้ ตัวได้กกดำใหม่ เออ งามงามงาม อันนี้ก็แม่นพี่น้องนาบอยเนาะ เขตที่ขึ้นไป ไฮ่นะ เข้ายังพอมันคือเป็นจังหลองจังหลอง อันนั้นมันอันขี้ร้าย เออ บ่ย่างไปซะ ขี้ร้าย รีวิวแต่ตัวงาม ไฮ่เดียวนั่นแหละ เออ ถิ่ม ไปดำบ่ได้ ขายเขาซะ มันบ่มีน้ำเด้ มันอยู่โน่นน่ะ เออ มันแห้งแล้ง เออ แห้งแล้งอยู่นะ บ่มีน้ำเลย มันอยู่โน่น ไฮ่ใหญ่ไฮ่นี่ก็ถือว่างามเนาะ ได้ย้อนไฮ่นี่ปีที่แล้ว เออ ปีแล้วเนี่ย ไคกว่าปีแล้วอยู่บ่นี่ เออ ไคกว่า เป็นเดือนหน่อยเดียวนี่น่ะ ไคกว่าอยู่ พอ เออ งามเฮาวะ มาเฮากายไปกายมาอันนี้ แล้วพอบ่ได้ย่างมาเบิ่งจักเทื่อ พอย่างมาเบิ่งแล้ว เออ งามเนาะ มันก็อันบ่หลายปานใด อันนี้ก็ฮอดแต่เขตนี้พี่น้องนาบอย ที่จริงก็นาไปติดเฮือนเขาเจ้าละ แต่ว่าขายไป ขายเท่าไหร่ก็ 30,000 บ่ 30,000 นี่แหละ ประมาณ จำได้นะพี่น้อง ขาย หญ้าหลาย ปีที่แล้วแห้งหลายหญ้า อันนี้ไคแน่เนาะ โอ้เตอเขาเพิ่น งามงามพี่น้อง นี่ เฉลี่ยแล้วโอเค ผู้ เฉลี่ยแล้วโอเค ไฮ่นี่เนาะ ไฮ่นี่ก็มีตะกอใหญ่ๆ ป๊าดโธ่ อีพ่อพาเลยมารีวิวนาเพิ่นพี่น้อง ดีใจแฮงปีนี้ ปีนี้ที่ออก เข้านาเพิ่นงาม โอ้ เนี่ย โอ้ มีตะกอใหญ่เนาะ เงินดำ ป๊าดโธ่ มีตะกอใหญ่ๆ เลยพี่น้อง เดือนหน้ามาแล้ว นี่ เดือนหน้ามาแล้วนี่ มันกำลังกลมละ มันเริ่มจะกลม เข้ากลมแล้วเด้ กลมแล้วพี่น้อง กลมแล้วบ่ นี่แล้วเข้ากลมเขิน เออ กลมเบิดเลยไดนี่นะ กลมอยู่ ฮะ มันก็เริ่มจะกลมแล้ว โอ้ย กลมบุรุษแล้วนี่ มีเหลือแต่เดือนหน้าและมาน เดือนหน้า มานแล้วก็บ่เฮิงแล้วนี่ เดี๋ยวนะ เบิ่งความสูง ความสูงน่ะประมาณเพียงแอว เข้าสูงเนาะ เออ เข้า ประมาณเพียงแอว เพียงสะดือบ่อยพี่น้อง อันนี้สองไฮ่นี่ปีที่แล้วบ่ได้เข้าเลย ได้หญ้าหลาย จะเพียงเอิกอีพ่อเขาสูง ว่าทำลงไปอยู่ลุ่มหอดเพียงอยู่แล้ว เออ ลงไปให้หน้าก็เพียงเอิกพุ้นละ สูงแฮงเลย ตัดพี่น้อง ยามตัดก็บ่ได้ยากเนาะ เข้าหว่านนี่แฮงตัดง่าย มันอยู่เทิง มันสิบ่ตกลงไปร่องเฮาดำ นะพ่อ เออ เวลานะก็ง่าย ข้อยก็หาก็เคยตัดเข้ามานี่ปีแรก ปีแล้วนี่ ตัดแล้ว เฮาตัดนาดำน่ะ นาอยู่บ้านพากันดำห่างเด้ มันนานแล้ว อันนี้ดำถีบอะ ดำห่างในเวลาตัดแหละ มันตกร่องมันแล้วมันไปถืกน้ำแล้วมันบ่อยากแห้งสินะพ่อ ยากขนาด แม่น แต่พอหน้าที่เนี่ยตัดแล้วมันค้างอยู่เทิงอยู่เทิง เพราะว่าบางไฮ่นะ เฮาเป่งน้ำแล้วมันแห้งบ่คักอันนี้พี่น้อง บางเทื่อฝนมาตื่มจังซี่เด้ ยามเกี่ยวข้าวหั้นนะ ก็มีอุปสรรคอีกแบบเนาะ เริ่มจะก้มแล้วเนาะ แต่ว่านาหว่านนี่เหมาะกับการตัดข้าวนี่ ถือว่าอีพ่อเราก็ประสบความสำเร็จไปอีกก้าวหนึ่งพี่น้อง นั่น ประสบความสำเร็จเรื่องการเฮ็ดนาหว่าน เพราะว่าในครอบครัวตั้งแต่อันนั้นมาก็บ่ได้เคยเฮ็ดนาหว่านเลยเด้ หากะสิมาเฮ็ดนี่แหละ ปีที่สอง ปีที่สอง ตั้งแต่เกิดมาบ่เคยเฮ็ด ส่วนอีพ่อเราก็บ่เคยเฮ็ดนาดอกพี่น้อง เราไปเฮ็ดงานอยู่ไทยตั้งแต่น้อยพู้น บ่ค่อยเฮ็ด กลับมาหากะมาเฮ็ดนาหว่าง ฮอดบ่ 3 ปี 4 ปี ประมาณ 4 ปีเนาะ พันมา 6 ปีแล้ว 2006 26 เลยนี่ 2020 นะ แต่อีแม่เสียเนาะ เริ่มจากตอนนั้น ที่มาเฮ็ดนาจริงจัง ประมาณ 5-6 ปีเนาะ ประมาณ 5-6 ปีนะพี่น้อง แต่ว่านาหว่านนี่หากะปีที่สองนี่ อาชีพเฮ็ดนานะหากะ 6 ปี รวมแล้วนะ 6 ปีพี่น้อง บ่ได้เคยเฮ็ดนาเลย หลายกว่านี้ปีหน้า เพราะว่าตะกี้เฮ็ดงานอยู่กรุงเทพฯเบิด ตัวนี้นะจะได้เพียงเอิก ลงไปไฮ่นาเพียงเอิก มีดำมีหว่าน มึงนี่ โอ้ งามงาม คือดำเนาะ อีพ่อบ่ได้ปล่อยปลาบ่พ่อ บ่ บ่ได้ปล่อย 2 ปีเดี๋ยวเขา เขาลัก เขาลัก ช็อตเอา ปลาข่อยังตาย อานาอยู่ในเฮือน ฮังต่อเฮาบักใหญ่ส่ำอิหยัง เขามาลัก ในบ่อนกกม่วงเฮาในเฮือน เอาไว้ต่ำบ่ได้ นี่ เฮือนเฮียปีก็ยังลักไปปีที่แล้ว บ้านนี้เขาเอาไว้สูง บ้านลักยาก ไว้สูง ของเฮาน่ะมันมาเอง ตอนแรกมันเป็นฮังต่อน้อยๆหนึ่งส่ำนิ้วมือนี่ แล้วมันก่อใหญ่ขึ้นจนเพียงพี้ เฮาว่าสิเอามื้อคืนนี่ ไปส่ง FC มาเดิกแล้วบ่ได้เอา เขาสิบ่ลักบ่ แนมส่องมื้อคืนนี่ เรียบร้อย ตื่นเช้ามาหาย เออ โอ้ คนเขาลักได้ฮังต่อ เออ นั่นแหละ เขาเอิ้นว่าลักให้มันกินซะเนาะพี่น้อง บ่พอรวยดอก เขา คนขี้ลัก แต่เรื่องฮังต่อน่ะบ่แม่นของเฮา เอาไป ของเฮานี่แหละ แต่มันเอาไป บ่ คันของเฮามันต้องอยู่กับเฮา เออ มันลักไปก็เป็นของเฮานี่แหละ อันนี้เป็นของเขาแล้ว เออ มันลักไปก็เป็นของมัน ตอนแรกก็เป็นของเฮา จะได้ว่า มันลักไปแล้วก็เป็นของมันบัดนี้ บ่เจริญดอกพี่น้อง ว่าง่ายซะ พวกขี้ลักมักจกคนอื่นนี่ บ่เจริญดอก เหมือนดำเนาะ มันบ่แม่นอันหว่านเนี่ย ปะ ไป นี่ย่างขึ้นนี่เนาะ ลัดเอาไปใส่ ไปเบิ่งข้าวไฮ่เทิงนี่เนาะ ไป นี่เป็นหนอง หนองนาบ่อ้อยพี่น้อง สาเหตุที่มาจกหนองอยู่หน้าทาง เพราะว่าอาศัยดูดน้ำตกกล้าตะกี้ ซุมื้อนี้เฮ็ดนาหว่านก็เลยแบบหนองก็บ่ได้จำเป็นเนาะ ประมาณนี้ ฝนก็สิตก ฟ้าเหลื่อม แต่เก่านะบ่มีน้ำตกกล้าพี่น้อง นาบ่อ้อยมันต้องเฮ็ดก่อนหมู่เด้ เพราะเป็นนาดินดาก นาบุงนาทามนี่ เฮาต้องอาศัยตกกล้าก่อนหมู่ ดำก่อนหมู่เนาะ คันเฮาได้กล้าช้านี่มันสิบ่ทัน น้ำมันสิหลาย ดำนาบ่ได้สิเด้ ไถยาก คาดยากสิเด้ ก็เลยได้จกหนองอยู่นี่เนาะ สาเหตุที่จกหนองอยู่นี่ แต่ว่าซุมื้อนี้เฮ็ดนาหว่านก็บ่ได้อาศัยน้ำตกกล้าแล้วเนาะ แต่ว่าปลาก็บ่ได้ปล่อย 2 ปีแล้ว เพราะว่าเขามาลัก เขาเคยมาเอา ปล่อยยามใดก็บ่เหลือ เจ้าของนาบ่ได้กินจักโต เลยบ่ปล่อย ก็เลยบ่ปล่อยซะ ตัดปัญหา ระวังแต่มีแตน ฮะ แตนเลย มีแตนเบิด อันนี้เป็นนาไฮ่ใหญ่พี่น้อง งามพี่น้อง ข้าวปีนี้ถือว่าโอเคเนาะ ถ้าบุญรุ่นนำพ่อใหญ่ไซว่าปีนี้เพิ่นสิได้จักสอบพี่น้อง โอเคนี่เนาะ พอแล้วว่าแตนอยู่นี่ใช่ กอมันใหญ่ นะ นี่กอใหญ่อีหลี พู้น เต้อ ถ้ารุ่นนำเพิ่นพี่น้อง ปีแล้วได้เท่าไหร่ 50 กว่าสอบเลยเนาะพ่อ 50 ปลาย 50 ปลาย ปีนี้เพิ่นว่าสิได้อยู่ 80 เอารุ่นนำเพิ่นพี่น้อง ต่ำนี่ 80 เออ ต่ำนะ รุ่น ปีหน้าจ้างแทรกเตอร์โลดนี่ มาไถให้เขาปั่นให้เลย ปั่นให้เลย ให้เลย ตัวนี้มันยากนี่ เขาบอกว่าได้ข้าวไว้แน่นอน แรกว่าสิให้มาว่า 1,200 จักไฮ่ ไฮ่เดียวนี่ บ่แล้ว ไฮ่เดียวมันเป็น 2 ไร่ปลาย แต่ 2,000 ปลายนี่ ไฮ่เดียว ทั้งไถทั้งปั่นแม่นบ่ เออ 2,000 ปลาย อยู่บ้านเฮานะ เขาเจ้าเอานะ 1 เฮกตาร์ต่อ 6,000 นี่มันก็พออันปั่นแล้วขนาด หักรถของอันเสี่ยว เขาเจ้าเอาแนวนั้นเพราะ 1 เฮกตาร์ต่อ 6,000 บาท ทั้งไถทั้งปั่นให้ อันนี้เขาเอา คันไถซื่อๆ นะ เป็นไร่ 3,000 ไร่ละ 1,200 โอ้ แพงเนาะ บาดนี้ 1 เฮกตาร์มันจักไร่ โอ้ย มันก็ อันนี้ก็ประมาณ 7-8 ไร่นะ เอา ไร่ละ 1,200 7 ไร่ซะ เอา 7,000 กว่า โอ้ แพง อยู่นี่แพงเนาะ แม่น 6 ไร่บ่ เฮกตาร์หนึ่ง ประมาณ 6 ไร่ ประมาณ 6 ไร่ ประมาณ 6,000 กว่าบาทนะ อยู่นี่นะ แต่ว่าอยู่บ้านนะเขาเอา 6,000 ก็สิลื่นกันหลักร้อย 6 ไร่ปลายนี่แหละ 1 เฮกตาร์ ลื่นกัน 600 ลื่นกันหลายร้อยอยู่ ทั้งไถทั้งปั่นให้เลยสบาย บ้านห่างๆ มาเลี้ยงเคียงข้าง เสี่ยวผัวของเสี่ยวอันสาวลอยพี่น้อง ลาวแนะนำข่อยว่าให้เฮ็ดนาขายข้าว แม่นซุมโตนาหลายเพิ่นว่า เดี๋ยวเฮาสิมาปั่นไถ ไถให้เพิ่นว่า เอานำเฮกตาร์ เออ บ่แม่น 1 เฮกตาร์ต่อ 6,000 เพิ่นว่า ได้เงินได้เหรอ โอ้ มันบ่ว่าง ดูแลบ่ไหวนาหลาย ปีหน้าสิลองหว่านลองเบิ่ง หว่านลองนะพี่น้อง ได้บ่ได้ก็อย่าสินะ เอาประสบการณ์ พอได้กินก็ บ่ โตกินเฮาก็ดำเอา มันบ่หลายนา นาโตเลี้ยงติดนานำ เลี้ยงของสาวลอยดำมื้อเดียวสองมื้อก็แล้ว มันจั่งบ่เมื่อย ประมาณนี้พี่น้อง มารีวิวนาเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อเนาะพี่น้อง ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้แหน่เด้อเนาะ อีพ่อพามารีวิวนาเพิ่น เพิ่นงามเพิ่นว่า ยิ้มเปื่อยๆ ไปแล้ว สบายดี